สาธุ เจริญพร สาธุ เจริญพร ฮัลโหล สาธุ โยมแม่หยังจ๊ะ แม่ฟองจันทร์ บ้านนาน้ำมันเจ้า โยมแม่ฟองจันทร์ บ้านนาน้ำมัน เสียงดังฟังชัดก่อ เจ้า เสียงดังดี โอ้ อธิบายอย่างนี้ สุดยอดละ คนบ่ฮู้จึงบ่ฮู้ มันใจ๋ขึ้นไปน่ะแม่เนาะ แต่กะคนบ่ฮู้ บ่ฮู้ไปนั่งผ่อเปิ้นได้น่ะ น่ะ คนบางคนน่ะ สวย มาจ้างอีกกะจบอะ สวยกราบยังคดบ่จ้างเตื้อเนาะ ไปเฮียนเปิ้นหั้นจึงสิเสียหายแม่เนาะ เออ ไปนั่งผ่อ ไปนั่ง น่ะ อู้ สักวันมันต้องเป๋นงานของตั๋วบ่ น่ะ โอ้ ว่าแม่นเนี่ยขาดเลย แต๊ๆ เลยอะ เนี่ย คนท่องบ่เต็มจริงอะ น่ะ ลูกก็เถิงบอกนั่นน่ะ เออ ผ่อเปิ้นไว้เต๊อะ มันจะเสียหายเนาะแม่เนาะ นั่นน่ะ นั่นน่ะ มันสักวันน่ะ บ่ใจ้งานเปิ้นก็จะเป๋นงานตั๋วนั่นน่ะ เฮียนเอาไว้ นั่นยังจ้างใช่ยังอะ โอ้ เวลาเถิงงานตั๋วมันบ่ฮู้ เขาบ่จ้วยผ่อ โห ก็งานตั๋วแต๊ๆ เก็บครอบเก็บครัวหยังให้เปิ้น มาผ่อมาเฮาบ่ฮู้เนาะ แม่น งานให้เปิ้นน่ะ จะเอาครัวหยังไปเปิ้นน่ะ ตั๋วนั่นนั่นนั่นนี่ นี่ใช่นี่ใช่นั่นนึ่ง มันบ่ฮู้แล้ว มันยากละ แม่นละ มันจะได้ฮู้ไว้ เฮียนเอาไว้เต๊อะ เออ นะแม่เนาะ เจ้า เจ้า แม่ สาธุ เสียงดังฟังชัด โอ้ อันนี้ขอให้อยู่เย็นเป๋นสุข ขออยู่กั๋นเหมือนๆ เนาะ เจ้า แม่ก็เหมือนกั๋นเน่อ เออ ฮักษาสุขภาพกั๋น เจ้า เจ้า สาธุ บุญฮักษานะแม่นะ เจ้า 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 สาธุ เจ้า สาธุ สาธุ เจริญพร เจ้า ไหว้สา เจ้า สาธุ แม่โยมแม่ยายหวินแม่นก่อ เออ จ๋ำได้แล้วเนาะ จ๋ำได้แล้วกำเนี่ย แม่นละ แม่นแล้ว จ๋ำสำเนียงแล้วมันตึงได้อะ กาปี้น้องเมียงเสริมนะ อู้ บ่ใจ้เหมียนเปิ้น ชัดเจนก่อแม่ตังนาจะลา แม่นละ ชัดเจนดีน่ะ ชัดเจนชัดแจ๋ว กูเดี๋ยวนี้บ่ได้ยินหยังไหนก็ได้ล่ะ วันนี้เปิ้นลิงก์ไปคลื่นสีขาว มันก็เลยได้ยินโตยพดนาจะลาปู้นเนาะ เจ้า บ่ได้ยินเสียงตุ๊ลูกเหมือนน่ะ น่ะ ก็มันติดก๋านติดงานแต๊ช่วงนี้นะ ป้อมนาได้ออกวิทยุแหมกำแล้ว มีงานหยังก็ว่าตี้วัด ตี้วัดก็อันสรงน้ำพระธาตุก่ำลังแล้วแม่ โอ้ วันนั้นบอกพระครูแล้ว บอกพระครูอาจ พระครูอาจเปิ้นติดไปอันบ้านโป่ง ใช่ น่ะ ติดไปโป่งนี่นะ บ้านโป่งหลวง มันภูมิเดียวกั๋น เออ ภูมิเดียวกั๋นนี่เปิ้นว่านะ เฮียนตัง คือเจ้าอาวาสเปิ้นว่านะ ภูมิเดียว ตัดกั๋นนี่แหละ ภูมิเดียวกั๋นกับโป่งหลวง ทีแรกว่าจะเอาโรงทานมา โอ้ ตัดโป่งหลวงนี่เนาะ แล้วก็ประจวบกับ แม่นละ ปอยหลวงนาเดาแหม มันหลายงานก็เลยเกรงใจ๋เปิ้น แม่น แต่อันนี้ได้ไปเลยเนาะ นั่นน่ะ อันนี้โยมเนี่ยได้ไปอะ น่ะ ถ้ามันบ่ติดงานนี่ได้ไปละ เดี๋ยวงานหน้าเนาะ งานหน้านี่ได้มาหันละ กูเตี้ยบ่ได้หันสักเตี้ย วันแม่กุยน่ะ แม่น เดี๋ยวงาน วันนี้มาไปแอ่วเหมือนกั๋นน่ะ เพราะว่าอันโยมแม่พัดเปิ้น หลานเปิ้นมาแอ่วบ้านเหียอยู่ บ่ได้ไปแอ่วน่ะ คือว่าจะไปแอ่วน่ะ งานหน้า จะไปแอ่วสามวัดเนี่ย งานหน้า งานหน้าเนาะ งานหน้ามาปะกั๋น เจ้า เจ้า สาธุนะแม่นะ เจ้า เจ้า แม่ เจ้า บุญฮักษา อยู่ดีมีสุข เจ้า สาธุ เจ้า เจ้า สาธุ เจริญพร ไหว้สาเจ้า โอ้ บ่ได้ยินจัดเมินจัดนาน นั่นนะก้า ก็ได้ว่าอันลืมปี้น้องนาดงแล้วอันนี้เนาะ เจ้า บ่ลืมน่ะ จ๋ำได้อยู่ว่ามันมีเวลาออก ศรัทธาก็รอได้เนาะ โอ้ ได้จะเป๋นนั่นนะก้า 2 เดือน สถานีใหม่นี่ถ้าบ่ได้จัดสักเตื้อก้า สถานีใหม่ก่ำลังจาม วันนี้วันแรกนะวันเนี้ย มันก็ไอ้แม่ว่า เอ๊ะ อันนี้ตุ๊ไอ้แม่นอนเลยจ้ะ แม่ว่าเปิดจับพอดีอะ นั่นนะก้า ถ้าบ่รอแห่ฟังนี่บ่ได้นะ ออกวันใดมันสิบอกนะ ซุ่มเอานะ เปิ้นจัดเปิ้นตั้งเฮา เดี๋ยวเก่าอยู่วันติ๊ดปู้นน่ะ เดี๋ยวเก่าบ่ว่างสักติ๊ดอะ อ๋อ ต้องเอาเป๋นมวยแตนนี่นี่ ตุ๊ไอ้หายไปไหนนี่ เอ๊ะ ไปกั๋นจ้องหาเบอร์โทรศัพท์ หาเขียงมันก็ดึ้มมีเวลาอยู่ดีอะ มันตัดงานกั๋น โอ้ บ่ได้ปบหน้ากั๋นแถมนะ โอ้ แหมเมิน นี่ก้า รอเปิ้นอันตานสถานีนี่ก็ได้ปะกั๋นนะเนาะ เจ้า เปิ้นตานสถานี แม่ว่าจะไป โอ้ บ่ได้หันตุ๊จักเหมือนอะไรอะนะ นั่นน่ะกะ นั่นตาน ไปงานไหนก็บ่ได้ปบ น่ะ ตานสถานี ไปว่าหาก็บ่ปบ ตานสถานีนี่ต้องมานะ ถ้ามานี่ปะเนี่ย ถ้าบ่มานี่บ่ปะ ตานสถานีนี่ไม่ได้บ่ฮู้ ตานไม่ได้บ่ฮู้กะ น่ะกะ แหมเมินอยู่อะ ถ้าตานนี่แม่จะไป เนาะ ตุ๊ลูกก็จะไป ใค่หันหน้าตุ๊ บ่ได้หันเหมือน นั่นน่ะกะ นั่นน่ะ สาธุนะแม่นะ เจ้า เจ้า สาธุ บุญฮักษา เจ้า บุญฮักษา อยู่ดีมีสุขแม่เน่อ เจ้า เนาะ ปี้น้องนาดง น่ะ ตั๊กตายไปยัง น่ะ ปี้น้องสถานีทุกๆ สถานี น่ะ ตี้เชื่อมลิงก์ไปเนาะ ออกอากาศ น่ะ ในช่วงค่ำช่วงแลงวันนี้ ศรัทธาอาจจะฟัง เอ๊ะ กู้เตื้อนั้นทุ่มเถิง 2 ทุ่ม นั่นเป๋นรายก๋านของท่านอาจ๋ารย์พระมหาสมชาติ จิกะ น่ะ วันนี้จะได้ว่าเสียงคนอื่น น่ะ ยังว่าแปลกเนาะ ศรัทธาญาติโยมต้านตังหลาย เปิ้นเปลี่ยนจื้อสถานีใหม่แล้วนะ ศรัทธาญาติโยมนะ เปิ้นจื้อว่าสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาวัดบรรพตสถิต จังหวัดลำปางนะ ศรัทธาเฮานี่กู้เตื้อนี่รอฟังสถานีวิทยุวิไลสงฆ์ เดี๋ยวนี้วิไลสงฆ์มีแล้วนะ นะฮะ เป๋นสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาวัดบรรพตสถิต นะ หื้อศรัทธาจ๋ำไว้เน่อ สถานีเพื่อการศึกษาพระพุทธศาสนาวัดบรรพตสถิต นะ ออกอากาศอยู่ในเวลานี้นะ อาตมาภาพพระธีรพล ธีรายโน หรือว่าตุ๊ลูกไอ้ ตี้ศรัทธาปี้น้องลำปางเปิ้นฮู้จักกั๋น นะ ศรัทธาปี้น้องต่างอำเภอต่างจังหวัดอาจจะเมินไหนได้ฟังเตื้อ นะ ก็เบอร์เดิมเบอร์เก่า 065 482 9719 สาธุ เจริญพร สาธุ ไหว้สาเจ้า อันนี้เสียงใผนี่ เดี๋ยวก่อนเน่อ กึ๊ดก่อน จ๋ำได้ก่อ เสียงแม่นิตยาแม่นก่อ อ้อ แม่นลอ แม่ไลต่างถิ่นบ้านนาบัวเพ เอ้า แล้วมันเสียงเหมือนคนน่ะนะ คนเหมือนคน เสียงเหมือนกั๋นน่ะ มันซ้ำฮ้ายเลยนี่ เดี๋ยวแม่บัวไล เสียง อ้ายน้องบ่ได้อู้กั๋นเนาะ นั่นน่ะกะ ต่างคนต่างมีเวลาบ่ ตั้งว่าเปิ้นเปิดสถานีใหม่นี่ก่ำลังได้ออกนี่แหละ นั่นน่ะ สถานีใหม่ได้เดือนแล้วน่ะนี่ แต่กะ นะ เปิ้นออกสถานีใหม่วันตี้ 30 เนาะ 30 มกรา 30 อันนี้เนาะ 30 น่ะ ธันวาเนาะ เปิ้นออก แต่มันหายอะ เปิ้นออกสถานีใหม่บ่ได้เป๋นเดือนนะ ก่ำลังได้มาออกดู อ๋อ น่ะ เป๋นดีดูตั๋วเก่าบ่ ศรัทธาบ่ให้หาแล้วอะ ไม่ได้ก็บ่ออกสักเตื้อ ไอ้น่ะ รอไหนก็ได้ ไอ้น่ะ ยามได้ยินเนาะ แม่นละ คนเปิ้นรอฟัง ว่าหายไปไหนก็ว่าเยอะ กับท่านมหาบวรวิทย์เนี่ย มันในงานมีสักกำเดียว ตุ๊พระนิรันดร์ก็บ่ได้ยินนะ นั่นอัน ทางไปนี่บ่ฮู้เน่อ เปิ้นนั่นจะปรับ เปิ้นจะปรับแผง เปิ้นจะปรับแผน ปรับผังหาใหม่แหม เออ แก้กะ มันใหม่อยู่ ถ้าว่าเพิ่งเปิดออกแล้วเดี๋ยว ถ้ามันมีปัญหามาอย่างว่านะ มันแก้ไขยาก ก็เลยว่า อ้าว ช่วงนี้ใผว่างก็ออกไปก่อน ใผบ่ว่างก็แล้วไป เอ้ยเนาะ เออ จ้าเนาะ เพราะว่ามันก่ำลังได้สถานีใหม่ ออกมันเดี๋ยวก็จะก่ายกั๋นนะเมาะ ไอ้เนี่ย ออกพ่องบ่ออกพ่องแล้วเนาะ ใช่เนอะ ตั้งตี้ว่า จะอี้ตึงก่ายเนอะ เนาะ บางพ่องว่า บางพ่องว่าสถานีวิทยุเปิ้นปิดไปเดือนเดียว บ่ได้พ่องไห้ก็มีว่ะ เอามีแต๊นะ อี่แม่นู้ย ง่อมแต๊ง่อมว่าบ่ฮู้จะเยียะอย่างใด กู้เตื้อเปิดมาก็ตึงปะ อันนี้เปิดไหนก็ได้ มันดักปิ้งอะ ไอ้น่ะ ไห้อยู่บ้านนั่นน่ะ อี่ว่ะ แล้วเตื้อละกว่าน่ะ ก็นอนหลับไหนก็บ่มีสักตุ๊ น่า กู้เตื้อน่ะ หมุนตางใดก็ปะกั๋นตุ๊เจ้าไอ้น่ะ มันนี่หมุนตางใดก็ตึงบ่ปะไอ้น่ะ บ่จะไห้อะไอ้น่ะ ถูกอะ เวลานั้นเฮาเกยได้ยินเนาะ แม่นละ เกยฟังเนาะ มันมีแล้วก็ เออ อย่างวันนี้ 1 ทุ่มเถิง 2 ทุ่ม ได้ยินพระอาจ๋ารย์สมชาติละ 2 ทุ่มเถิง 4 ทุ่มนี่พระอาจ๋ารย์บวรวิทย์ละ นี่หมุนไหนก็ได้อะ ก็นั่นละกะ มันตึงบ่ออกอะ นั่นน่ะ กะนี่นี่ กะนี่นี่หมุนไหนกะตึงปะละกำเนี่ย เออ นั่นน่ะกะ แน่นอนนะกำเนี่ย กันตั้งแต่ 3 โมง 4 โมง 5 โมงเนาะ ฟังชั่วโมงไหนได้ ชั่วโมงก็ได้ ปิดเดี๋ยว ไปสวนแล้วเว้ย เดี๋ยวนี้นี่ไปละ เปิดปะนี่ไปละสวนเนาะ แน่นอนละ นั่นน่ะ นั่นเนาะนะ เปลี่ยนกั๋นไป เปลี่ยนกั๋นฟังนะแม่เนาะ แท้กะ นะ เจ้า สาธุ ฟังกู้รูปกู้ต๋นกู้องค์เนาะ สบายใจ๋ มีความสุข นั่นน่ะ เปลี่ยนกั๋นฟัง เอาแล้วเขาจะกึ๊ดหยังล่ะ เอาพุทธ พระพุทธ พระธรรม พระสงฆ์เป๋นตี้ตั้งตี้เปิ้ง เอาพระเจ้าเป๋นตี้จั้งตี้เปิ้งนะแม่เนาะ นะ นะ กึ๊ดหยังบ่เข้าแล้ว แม่นละ กึ๊ดไปวัดไปวาอย่างเดียว กึ๊ดกิ๋น กึ๊ดกิ๋นกึ๊ดตานนะเนาะ กะอั้นนะ นั่นน่ะ นั่นน่ะ เออ ไปวัดไปวาเหียนะ วันศีลวันพระก็ไปเหีย เจ้า สบายดี ล่ำสันอย่างเก่านั่นแหละ ดุ่มรถมันนะ เนาะ เจ้า สาธุนะแม่นะ เจ้า เจ้า บุญฮักษาอยู่ดีมีสุข เจ้า แม่บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า สาธุ เจ้า อันฮักษาต้านตวย เจ้า สาธุแม่ สาธุ เจ้า นะ ปี้น้องตังห้างสัตว์ โทรเข้ามาเสียงเหมือนอย่างแม่นิตยานะ บ้านหนองห้า ว่า เอ๊ะ แม่นิตยาอย่าก้าให้นะ จ๋ำศรัทธาหลงๆ ลืมๆ นะ ศรัทธาญาติโยมเหลือเวลาแถม 7 นาทีสุดท้ายนะ วันนี้เปิดสายหื้ออี่ป้ออี่แม่ 20 นาทีก่อนนะ อี่แม่โทรบ่ตันนะ นี่ อ้างบ่ได้นะ นะ อ้างบ่ได้ เนี่ย จัดรายก๋าน 40 นาที เปิดสายหื้อศรัทธา 20 นาที รวมแล้ว 60 นาที 1 ชั่วโมงปอดีนะ กับศรัทธาญาติโยมนะ เหมือนตี้อาตมาภาพหรือว่าตุ๊ลูกไปตะกี้ อู้ไปในเกริ่นไปนะ โยมแม่โทรมาหลายผู้หลายคนนะ บอกว่ามันตึงแต๊อะนะ บางพ่องไปนี่บ่ได้ก๋านหยัง เอาไปนั่งอู้บ่ได้นี่นะ อันตี้แม่จะสอนมันก็ตึงบ่เอานี่นะ พดสวยจะนี่เน่อ แป๋งสวยจะนี่ มันตึงบ่สนนี่นะ ก็อดเอา ศรัทธาญาติโยมเนาะ ละเด็กละอ่อนนะ ในยุคสังคมปัจจุบันนี่ โห ยากตี้เขาจะเยียะนะ ศรัทธาญาติโยมเนาะ ถ้าเป๋นคนหนุ่มคนก๋ำก็ เออ ไปเยียะกิ๋นเหีย เฒ่ามาหำน้อยก็มานั่งโคตรสวยด่าสวยนะ มาสืบกั๋นไปนะ ฮักษาฮีตกั๋นไป บ่หื้อมันหลงมันหายนะ กับแหมเรื่องนึ่งตี้จะฝากศรัทธาญาติโยมเนี่ย คือในก๋านอนุรักษ์นะ ฮีตฮอยบ่าเก่านี่ จะไปหื้อมันสูญมันหายเด็ดขาดนะ ศรัทธาญาติโยม ตุ๊ลูกนี่เป๋นคนรุ่นใหม่ แต่ว่าใจ๋นี่ฮักฮีตฮอยบ่าเก่านะ อะหยังตี้มันเป๋นของเมืองๆ ตี้มันเป๋นของล้านนาเฮาแต๊ๆ นี่ บ่ละเลยศรัทธาญาติโยมนะ จะบ่ละเลย แต่ถ้าว่าเฮาละฮีตเก่าฮอยเดิมเนี่ยนี่ โอ้ อิด ศรัทธาญาติโยมเนาะ มาแล้วศรัทธาญาติโยม เจริญพร มาบ่แปะบ่เป๋น 10 ครั้งอะ นี่หยังน่ะ เน็ตมันก็ตึงตัน เปิ้นล่วงไป อยากว่ายินนอนไห้ยามเย็น เดี๋ยว ไอ้อู้ตุ๊ลูกจะต๋ายแต๊ ตึงในอู้คนไหนก็ล่วงไปอย่า มันผูก ก็ล่วงไปอย่า ไปไห้น่ะ คาดว่าผ้าเช็ดหน้าไปเช็ดน้ำต๋านะ อ่ะ มาแหมกำนี่ก็บ่ติดนี่ ตึงไห้แน่ บ่หลับบ่นอนอะ น้องกำนี่บ่ติดนะ กำนี่บ่ติดนี่ ติด เปาะ มาฮับนี่นะ เปาะ เดี๋ยวบ่อู้กั๋นละไอ้น่ะ อ่ะ โอ้ บ่จ้างแป๋งหยังอี่แม่นี่ ขอธรรมมาหาหน่อย แม่บ่จ้างแป๋งหยัง เออ น่ะ ก็ตั๋วเก่าจ้างหื้อหมดอะ นั่นน่ะ อมไว้หาย คายไว้อยู่ จะมันเต๊อะ จ้างอันใดก็ตุ๊ก จ้างอันใดก็ตุ๊กอันนั้นน่ะนะ ตุ๊กจะมัน ตุ๊กจะมัน มันมีความสุขเนาะ ตุ๊กจะมัน ดีแหละมันสุข อันใดบุญใดหยังวะ เอาไปจะนั่นน่ะ ดีแหละมันจ้าง เปิ้นจะว่าหื้อหมอเนาะ เดี๋ยวนี้ป๋งละขนาดเมื่อลูกสาวแม่เพ็ญศรีละ เนี่ยเปิ้นจะว่าอันใหญ่ย้อนกิ๋นข้าวนั่นเนาะ เฒ่าเกิดเหมือนได้จ้างสักอย่าง โอ้ เสียหมดอะเนาะ แน่นอน อันนี้นี่ เนาะ ปึงใจ๋ขนาดเลย ตุ๊ลูกว่าจะอี้น่ะ นี่ครับ โอ้ เต็มอกเต็มใจ๋ขนาดเลย ก็จ้างหมด ใผจะขี่เนี่ยหยังได้หมด ตี๋มวยตวยรถติดตะกร้อล้อไก่นี่มาแล้วหมดอะเนาะ อ่ะ หมดอะ น่าเสียท่า บ่มีงานเปิ้นบอกเลยกั๋นเนาะ แม่เพ็ญศรีมาแม่แลง งานนี้เปิ้นบอก แม่เพ็ญ เออ ก็ตุ๊ลูกวัดโพธิทิพย์แบบประกาศตีตึงหัว แม่เพ็ญศรีมา แม่เพ็ญศรีมาแม่แลง นั่นก็อันปิ๊กปอค่ำดู เออ ปิ๊กปอค่ำ อันโถอย่า อีแม่ น้องจะไปแม่แลงนี่จะตันก่อ เออ ตันกั๋นเนี่ย อย่างบ่ตันไปเต๊อะ อีหน่อตันบ่ตันก็จ้างมันไปหั้นเต๊อะ ขอไปเถิงวัดไปเกยเต๊อะ อย่างเงี้ย เออ ตันอย่างก็มันจ้างมัน ขอไปได้หันหน้าอันตุ๊ลูกอย่างก็ปอละ อย่างเงี้ย น่ะ ตันมารอพระเจ้าอยู่เหรอ น่ะ แม่ก็เขไปอะกะ น่ะ วันนั้นได้อู้กั๋นอยู่ ตุ๊ลูกก็ฟังเนาะ ก๋านสะปะบ่ อ่ะ น่ะ คนจ้างหลายอย่าง บ่ต้องอิดนะ เออ บ่ได้ไปแม่งงายแม่งหยังก็ไปแม่งค่ำก็ได้ เป๋นหยังนี่เนาะ อีแม่ก็ไปฉีดยามาใหม่นี่ จะลูกไปอะ ฉีดยาเหมาะ ฉีดยากะ ก็มาฉีดมันไปเบาอย่างตุ๊ลูกอีแม่ มาเจ็บทรมาน ลากไม้เต้าไม้หยังอยู่ในบ้านเนี่ย ไม่ออกไปตางไหนอะ น่ะก็อดเอา เออ ก็อด ก็อดจะได้นะ ถ้าเอาไปฉีดยานี่ เออ วันนี้ลากแต่ยางหดน้ำดอกได้ละ เออ น่ะ มันลึกจะน่ะ กะมันปวดอะ แต่มันแย่ๆ น่ะ นั่งอยู่หน้าถังนี่พอก็แห้งอะ วันนี้อดได้ก็ลากแต่ยางเนี่ย น่ะ มันลึกจะน่ะ กะมันปวดหัวเข่าติ๊กๆ อะ เออ กะมันหังแห้งอะ ดอกจะต๋ายอะ แค่นี้บอกหื้อหมอเอาสลิงต่อแขนมันละฉีดหื้อเหรอ ฮะ แค่นี้บอกหื้อหมอเอาสลิงต่อแขนมันฉีดหื้อ มันลึกไว้เนาะ คน คนเบาโจงอะ แนวนี้นะ คนมันลึกฉีดนักๆ หมออี เออ น่ะ ใผคือตุ๊ลูกบอกทำกันให้มันฉีดนักๆ หน่อย คนมันลึกเนี่ย น่ะ สาธุ โอ้ สองสามวันนี่ไหน แม่ป้อไห้แตกนะ หลักไม้เต้าสี่ขาน่ะ อันใจ๊อันเดียวก็บ่ได้จะหวำนี่ น่ะ ขนาด อยากไปฉีดยามาดีแล้ววันนี้นะ โอ้ สระหมดเลย วันนี้ดีเบามาจัดหนักกัน สระหมดเลยไม้เต้า ฮะ ฉีดยาแล้วสระไม้เต้าหมดเลย ฉีดยาก็สระเก่าใจ๊เต้าเดียว ไอ้ละ เจ้า อดเอาเนาะ อยู่ไปจะน่ะ อยู่ไปต๋ามน้ำ พังไปต๋ามตั๋วนะกะ เจ้า เจ้า มันเงียบแก่น่ะ อันไหนเขาเป๋นกำเนี่ย ให้เสียเขาจะไหวนะ ไม่ยังหมดน้ำดอกให้แม่ ก็มันมีเวลาเนี่ยนายแม่ ไปมาเดี๋ยวนี้เดี๋ยวไปการมา เออ อดเอา เออ ก็อดอะกะ อดตับอดตำเรียนนี่กะ อดคนเดียวเหรอ เอาไป เอาไอ้แม่ไปก่อนนัดก็ได้อีเนาะ แม่ทนบ่ไหวแล้ว ไอ้แม่ปวดขนาดนี้เนาะ มันเต๊อะ ไปอะกะ เจ้า นั่น เป๋นจะได้กระจ่างนี่แม่ขอฉีดยาให้แม่อย่าเข็มด้วยเนาะ ขอนะนี่นะ มีสายซ้อนเข้ามานี่นะ ได้เปิ้นว่าแม่ยายแก้วอู้เมินนะ เออ เออ อู้เมินหน่อยวันนี้เนาะ เป๋นหยัง อ้อ อ้อ เจ้า เป๋นหยัง สาธุ เป๋นหยัง สาธุแม่ เจ้า บุญฮักษาเน่อ เป๋นก๋ำลังใจ๋ให้เน่อ เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า ตากระดาน สาธุ เจริญพร เจ้า กราบนมัสการเจ้า สาธุ เจ้า เจ้า โยมแม่หยังจ๊ะ บัวตอง สุวรรณ อยู่บ้านทุ่งทุ่งศรี ตำบลห้วยลาน อำเภอดอยคำใต้ จังหวัดพะเยา โอ้ ปี้น้องพะเยาก็ฟังเสียงดังฟังชัด ชัดเจนดีนะแม่เนาะ ชัดเจนเจ้า เจ้า แต่ว่าเราได้ยินเสียงพระอาจารย์ โอ้ อันนี้มวยแตนน่ะวันเนี้ย กูเตี้ยนี่ออกกะลำปางอ่ะ วันนี้เปิ้นลิงก์ไปหมดอ่ะวันเนี้ย ก็นี่ก็ถ้าจะได้ฟังกั๋นมันขึ้นพ่องละเนาะแม่เนาะ พระอาจารย์ประจ๋ำก็จะฟังตลอด เจ้า เจ้าก็ฟังมาตลอด เจ้า เจ้า สาธุ โอ้ เจ้า สาธุ สาธุแม่ บุญฮักษา ได้ฟังวิทยุนะแม่เนาะ